세상 사람들이 하나님 안 믿고 교회에 안 나오는 이유가 여러 가지가 있겠죠. 世の人々が神を信じずにまた教会に来ない理由がいろいろあると思います。 그 중에 중요한 걸 보면 그 사람들이 안 믿는 이유 보면은 기독교는 교회 나오도 현실성이 없다 그렇게 이야기해요. 彼らの理由の中で一番大きいのがこのキリスト教は現実性がないということです。 하나님, 예수 그리스도, 기도, 천국, 사단, 귀신, 따위가 자기가 직접 실감이 안 난다 그 말이에요. 神やキリストや何か悪霊だとか天使だとかそういう部分が実際実感することができないということです。 진짜 중요한 걸 그들 눈이 안 보이니까 실감이 안 나니까 교회 안 가는 거예요. 本当に重要なものであるはずですが目に見えないので多分だから教会に行かないのでしょう。 일본 땅에 귀신 들리는 사람 정신병 환자가 얼마나 많아요. 日本の地にも悪霊に取り憑かれ精神的に苦しんでいる人たくさんいま 그게 す。 귀신이 역사인 걸 모르기 때문에 교회를 안 나오는 거예요. 悪霊が働いているということを知らないために教会にも来れないのでしょ 또 그들이 이유가 뭐냐면 교회 다니는 사람들 보니까 별로 자기들보다 나은 것이 없다는 거예요. う。また彼らの理由が教会に通っている人を見たところで自分たちよりもマシな姿がないということです。 세상 사람들 자기들보다 돈도 없고 지식도 없고 전문성도 없고 눈에 보이는 게 없다는 거예요. 世の人たちよりも目に見える知識や専門性やお金そういうものも特に持っていないということです。 교회 가봐야 쪼맨하고 자기들 다니는 신지는 크지요. なので教会に行ってみたらまた小さくて自分たちが行っている神社やお寺は大きいです。 그러니까 그들이 눈에 보이는 것 때문에 교회를 또 안 나오는 ま 거예요. たそのように目に見えるものゆえに教会に来ません。 눈에 안 보이는 것 때문에 하나님 안 믿고 눈에 보이는 것 때문에 하나님 안 믿는 거예요. 目に見えるもののせいでゆえに神を信じず、また目に見えるもののゆえに教会にも来ません。 자, 그러면 여러분이 보세요. 우리가 그들을 도와야 되는데 어떻게 도와야 되겠어요? じゃあ私たちが彼らをどのように助けるべきでしょうか。 뭘 도와줘야 되겠어요? また何を助けてあげるべきでしょうか。 가장 중요한 걸 도와줘야 돼요. 一番重要な部分を助けてあげなければいけません。 불신자들이 말하는 건 현실이고 사실이에요. 不信者たちが言っているのも現実であり事実です。 그게 거짓말은 아니잖아요. それは偽りではありません。 사실인 거예요. 事実です。 그러나 그거는 진실은 아니라 이 말이에요. しかしそれらは真実ではありません。 또 그거는 영적인 사실은 아니라 이 ま 말이에요. た霊的事実でもありません。 우리가 그들을 어떻게 도와야 됩니까? 私たちは彼らをどのように助けなければいけない 그들이 のでしょう 모르는 か。 거, 彼らが知らないもの、 보지 못하는 거, 見ることができないもの、 그들이 얻지 못하는 거, 彼らが得ることができないもの、 그들의 문제를 해결할 수 없는 거 彼らが解決できない問題、 분명히 있다 이 말이에요. 確かにあるわけです。 돈으로 해결할 수 없잖아요. お金でも解決できない。 권력으로 해결할 수 없는 게 権力でも解決できない。 분명히 있다 이 말이에요. 確かにあります。 겉으로는 자기들이 잘 먹고 사는 것처럼 보지만 집안에 가면 문제들이 얼마나 많은지 모른다. 表はちゃんと食べて生きているように見えても、家庭の中を見ると問題はたくさんあります。 그걸 도와야 돼요. そのような部分を助けなければいけません。 인간은 하나님을 만나야 돼요. 人間は神に出会わなければいけません。 하나님 못 만나면 인간이 아니요. 神と出会わなければ人間ではありません。 영혼이 죽었으니까. 霊が死んでいるからです。 그러니까 인간이 하나님 못 만나면 절대 행복은 없어요. なので神に出会えない人間には絶対幸せはありません。 자기들이 가지고 있는 것, 그들이 노력해서 얻는 거하고 상관이 없이 계속 문제는 오는 거예요. 自分たちが持っているもの、また得るものとは関係なく問題は続けてやって 뭐 きます。 사단은 살아 있으니까. サタンも生きているからです。 사단은 돈, 건세, 부귀영화하고 아무 상관이 없어요. サタンはお金や力、権力などとは何の関係がありません。 하나님 못 만나면 그들이 영적으로 죽은 자예요. 神に出会えていないものは霊的に死んでいるものです。 죽은 자가 무슨 행복합니까? 死んでいるものに幸せがあるでしょうか。 많이 소유해도 소용이 없어요. たくさん所有したところで意味がありません。 그냥 먹고 마시고 살다가 죽어 지옥 가는 거예요. ただ食べて飲んで暮らして地獄に行くだけです。 돈 많다고 지옥 안 갑니까? お金が多いからといって地獄に行かないのでしょうか。 전문성 있고 기술 좋다고 지옥 안 갑니까? 専門性や技術があったら地獄に行かないのでしょうか。 그래서 우리가 예수 믿으면 하나님의 영적인 축복이 전달되는 거예요. なのでイエスを信じれば神の霊的祝福が伝達されてきます。 그래서 허감이 무너지고요. 사단의 세력들이 무릎 꿇고 우리가 세상에서요. 이길 수 없는 그들을 우리는 이길 수 있기 때문에 그걸 전달해 줘야 돼. なので神の力が伝達され、膨らみが打ち砕かれ、私たちの力では勝てない彼らにもこの世を勝利することができるようになるわけです。 여러분은 가장
중요한 걸 가지고 있어요. 皆さんは最も重要なものを持っています。 우리가 세상적으로 부족하고 모자라는 거 있지만은 그들이 없는 걸요, 볼 수 없는 걸 여러분은 딱 가지고 있다 이 말이에요. 私たちが予的に足りないものはありますが、しかし世の人々が見ることができないものを私たちは持っています。 여러분이 전도, 선교, 하나님이 일하고 관계 없으면 복을 받을 이유가 하나도 없어요. 皆さんが伝道や宣教、神のことと関係がないなら祝福される理由は一つもありません。 내가 예수 믿고 왜 이렇게 잘 안 풀립니까? なぜイエスを信じてもうまくいかないので 왜 しょうか。 계속 어려움이 와요? なぜ続けて苦しみが来るのでしょうか。 다 자기 문제 때문에 자기가 얽매여서 자기가 고생하는 거예요. すべて自分の問題に自分がとらわれて苦労しているだけです。 하나님 일하고는 관계가 없는 거예요. 神の働きとは全く関係ないこと。 내 살다가 내 실수, 내 가고, 내 문제 때문에 내가 치여가지고 내가 고생하고 있는 거지 하나님하고는 관계가 없어요. 私の暮らし、私の過ち、私の過去ゆえに苦労しているだけであって、神とは関係がありません。 말은 바로만 해야 돼요. 言葉は正しく言わなければいけませ 교회 ん。 가니까 안 되더라. 하나님 믿으니까 안 되더라. 교회 정말 잘 가봤어요. 하나님 정말 믿어봤어요? 教会に行ってみてもダメだった。本当に教会に行って本当に神を信じてみたのでしょうか。 핑계 대면 안 되는 거예요. 言い訳を言ってはいけないの 정말 です。 당신 예수 그리스도가 정말 당신이 믿었냐 이 말이에요. 本当にイエス・キリストを信じたのかです。 그래서요. 그리스도의 답을 가진 우리가 그들에게 그리스도를 줘야 돼요. なので、キリストという答えを持っている私たちがキリストという答えを伝えなければいけません。 그래서 여러분 말씀 듣고 오늘도 예배 보는 겁니다. なので皆さんが御言葉を聞き、また礼拝を捧げるのです。 정말로 불신자가 예수가 그리스도구나. 本当に不信者が、イエスがキリストだ。 예전에는 돈이 그리스도였는데 以前はお金がキリストであった。 세상 것이 こ 그리스도였는데 の世がキリストであった。 예수가 그리스도구나. イエスがキリストなんだ。 정말로 선지자, 제사장, 왕이구나. 本当に預言者、祭司、王だ。 하나님 만나야 되겠구나. 神に出会わなければいけない。 재앙 저조에서 내가 해결받아야 되겠구나. 災い呪いから解放されなければいけない。 내가 사단에서 빠져나와야 되겠구나. サタンから抜け出さなければいけない。 이런 영적 부분을 도와줘야 된다 이 そ 말이에요. のような霊的部分を助けなければいけません。 이 것은 여러분이 아니면은요 절대로 도와줄 수가 없어요. このような部分は皆さんでなければ絶対に助けることはでき 그런데 ない 이런 の 걸 です。 가지고 있으면서 교원들이 안 도와줍니다. しかしこのようなものを持っていても生徒たちは助けようとしませ 절대 ん。 말하지 않아요. 絶対に口にもしません。 오직 자기 것만 생각하는 거예요. ただ自分のものだけを考えています。 서론적인 거 말이에요. 序論的なもの。 어떻게 먹고 살 거 의식주 어떻게 하면 뭐 아이들 잘 전부 다 세상 것 가지고만 365일 신경 쓰는 거예요. どうやったら食べて生きれるのか、どうしたら子供たちを育てられるのか、すべて予的なもので365日を過ごしています。 그거는 하나님 은혜를 받았지만요. 삶이 안 풀리는 거예요. 救いは神の恵みによって与えられていたとしても暮らしがうまくいきません。 세계복음화 그거는 입술의 소리지. 世界福音化はただ口から出ている言葉であって、 자기 문제에 휘말려 가지고 정신이 없어요. 自分の問題で精一杯になってもう気が気ではありません。 이미 끝났는데 すでに終わっている問題なのに、 예수가 그리스도라면서요. イエスがキリストであるのに、 아니 그리스도는 모든 문제를 끝내신 분이잖아요. キリストはすべての問題を終わらせた方です。 끝난 걸 가지고 그 속에 계속 그걸 가지고 사는 거예요. 終わったものを持って続けてその中で生きていくのです。 24시? 24時間。 24시가 육신의 24시야. 24時間がもう肉体の24時です。 내가 영적인 24 말씀, 기도, 언약, 전도, 선교 영적인 24시가 아니고 육신의 24시. 御言葉、祈り、伝道、宣教という霊的な24時ではなく肉体の24時です。 그러면 신앙생활을 계속 해 나가는 거예요. そのままで信仰生活を続けています。 예배는 뭐지만 하나님하고는 관계가 없어. 礼拝は捧げていても神とは関係がない。 그냥 그는 100가지 중에 한두 가지 이야기하는 거지 정말로 자기의 삶이 왜 사는지 왜 내가 교회 나오고 왜 내가 일본 땅에 사는지 이유가 없어. 本当になぜ自分が生きていて、また日本にいて、なぜ自分が暮らしていかなければいけないのかに対する理由がないのです。 여러분 일본 말씀도 잘 듣고 이번에 송구 영심에 그것도요 뭐 여러분이 좀 잘 보시고
금년은 시작을 잘해야 돼요. 皆さんが今年一部メッセージを通しても確認しましたが、元旦早急迎春のメッセージを通して正しく始まらなければいけません。 나의 24시에서 나오세요. 私の24からは出てこなければいけません。 여러분이 나의 24시에 살고 있다가 교회 오잖아요. 皆さんは私の24の中で生きたまままた教会に来ます。 일주일 동안 하나님의 언약이 뭔지 말씀이 뭔지 그걸부터 기도하고 전도 선교를 생각하면서 세계복음을 생각해 봤냐 이 말이. 一週間本当に神の契約、神の御心が何であるのか、神の契約が何であって、伝道宣教はどのようなものなのか考えてみたのでしょうか。 나의 24시는 하나님의 24시요. 私の24というのは神の24で 내 す。 속에 성령이 계시는 거예요. 私の中に聖霊がおられます。 신앙생활은 성령의 인도를 받는 게 신앙생활이에요. 信仰生活は聖霊の導きを受けることが信仰生 내 活です。 생각, 私の考 내 え、 체질, 私の体質、 성령의 인도를 받아야 돼. 聖霊の導きを受けなければいけません。 그러니까 육신의 24시를 살면서 우리는요, 자기도 모를 수도 있고 착각하고 사는 거예요. なので、肉体の24時を生きているのにもかかわらず、自分自身では知らずに錯覚しているかもしれません。 하나님의 24시를 만들어라 이 말이에요. 神の24時を作らなければいけません。 교인들 하나님의 24시 못 만듭니다. 多くの生徒は神の24を暮らせません。 기도를 하루에 10분을 못 하는데 祈りを1日10分もできません。 여러분 한번 보세요. 여러분이 착각합니다. 내가 기도하고 있는가 하루에 10분 못 해요. 自分たちは錯覚してます。私が祈っているだろうと。しかし、見てみると10分も祈っています。 기도해야 할 생각이 없는 거예요. 祈らなければという考えすらないのです。 말씀 잡아야 할 10분 잡아야 할 생각이 없다니까요. 御言葉を10分だけでも握らなければという考えがないのです。 그게 각인 안 된 거예요. それが刻印されていないの 그게 です。 뿌리가 안 된 거라 이 말이에요. 根を下ろしていないので 그게 す。 체질화가 안 되는 거예요. 体質になっていません。 당연히 돼야 할 당령성이 안 된다 그 말이에요. 当然成り立っていなければいけない当然なものがなっていないのです。 당년성하고 관계없는 세상의 당년성은 되는데 영적인 당년성은 안 된다 이 말이에요. この世で言っている当然なことはやろうとしていますが、霊的な当然は私たちに成り立っていません。 일본의 전도가 안 되는 건요. 불교고 남녀 호랑교 그거하고 아무 상관이 없어요. 日本が伝道がうまくいかないというのは創価学会、仏教とは何の関係がありません。 일본 전도 안 되는 건 교회 탓이에요. 日本で伝道がうまくいかない教会のせいです。 선교 사람들이 한국에 뭐 보고를 하는데 일본에는 귀신이 많고 뭐 절간이 많고 뭐 남녀 호랑기가 많아서 전도 안 되면 거짓말이에요. 宣教師たちが韓国に報告をします。日本は創価学会や仏教や悪霊が多くて伝道ができません。それは偽りです。 아니 하나님이 마귀에게 집니까? 神が悪魔に負けるのでしょうか？ 교회가 절간에게 집니까? 教会がお寺に負けるのでしょうか？ 아니잖아요. 違います。 교회가 하나님의 24시를 못 가지고 있다 이 말이에요. 教会が神の24を持っていないのです。 금년은 여러분이요 나의 24시 만들지 말고 나의 24시 안에 언약 하나님의 24시를 만들고 가야 なの 돼요. で今年は私の24ではなく神の契約の24を作り上げなければいけません。 응답이 오나 안 오나 그는 신경 쓰지 말고 하나님이 원하는 나의 24시를 붙들고 계속 그냥 가세요. 答えが来る来ないは気にせずに神が願われる24を握って進んでください。 돈 필요합니까? 하나님이 아세요. お金が必要ですか？それも神はご存知で 여러분 す。 병 들었습니까? 病気 하나님이 があります 아십니다. か？神はそれもご存知です。 자녀 문제 있습니까? 하나님이 아세요. 子供に問題がありますか？神はそれもご存 그런 知 건 です。 염려하지 말라 그랬어요. そういう部分は心配するなと言われました。 남편 문제 하나님이 아세요. 旦那の問題も神はご存知です。 거기에 잡힐 24시 할 필요가 없다 이 それ 말. にとらわれて24になる必要がないのです。 어떻게 살까 뭘 먹을까 자녀색 전부 다 거기에 정신이 팔려가지고요. 영적인 상태가 바로 안 되는 거예요. どう生きるか、何をどうするか、子供をどう育てるか、そこに全ての気をとらわれて、霊的な状態が全く成り立たないんです。 문제 생기면 답이 뭐냐? 그리스도로 가야 되거든. 問題があれば答えはキリストにならなければいけません。 육신주로 기어들지 말고 영적으로 들어가야 된단 말이에요. 肉体的な方法に入っていくのではなく、霊的に入っていかなければい 이게 けません。 체질이 안 된 거예요. し 아직. かしそのような体質になっていないのです。 이게 초대교회는요. 여기에 답이 나버렸어요. 初代教会はそこに答えが出ていました。 답이 나버리니까 성령이 역사해 버리는 거예요. 答えが出ているので聖霊が働かれるのです。 복음 가진 교회가 일본에 중요합니다.
福音を持っている教会は日本で重要です。 우리가 총회 다다음 주 뭐 총회 주일인데 우리가 총회 주일을 왜 가져? 교회가 우리 총회가 그렇게 많지는 않아요. 再来週が総会手術ですが、私たちの総会、教会の数はそれほど多くはありません。 교회도 적어요. また、教会たちも小さいです。 그러나 가장 중요한 걸 가지고 있다 이 말. しかし、最も重要なものを持っています。 앞으로 복음 운동은 이제 후대들에게 달렸겠죠. これから福音運動はもちろん後代たちにかかっているでしょ 여기 내가 아이들 그 렘넌트 대할 때 이런 이야기를 했어요. う。私が前、レムナン大会をするときにこのような話をしました。 일본인의 아이들이 목사 되겠다는 아이가 별로 없어. 日本は子供たちの中で牧師になりますという子があまりいません。 이놈들이 뭐 렘넌트 대하면 수백 명이 모이는데 거기서 목사 되겠다는 아이가 없어. 何百人が集まってもその中で牧師になりますという子がいません。 많은 아이들이요 교육자가 나와야 돼요. 多くの教職者、教育者が出てこなければいけません。 그리고 교회를 세워야 돼요. そして教会を建てなければいけません。 교회가 세워져야만이 사람이 올 수 있다 이 말이에요. 教会が建てられてこそまた人が集まることもできるのです。 교회가 없는데 어디로 갑니까? 教会がないならどこに行くのでしょうか。 지역지역에 교회를 세워가지고 하나님이 구원받기로 작정된 자들이 거기에 와야 돼요. 地域ごとに教会が建てられ、救いに定められている者たちがそこに来なければいけません。 대학 나와가지고 월급 2, 30만 원 받아 먹으려고 그게 평생 일생을 건다고. 大学を卒業して給料2、30万円受けるために一生かけてます。 그 렘넌트 너희들 정신 차려서 일본 살래. 네가 신학교 들어와라 그랬어. なので、レモン大会の時に一度は進学校に入ってきなさいと言いました。 이 신학교 있는데 제가 신학교 운영 이사장인데 가보면요 늙은 사람만 있어. もちろん私も東京の進学校の理事長としていますが、行ってみると年老いた人しかいません。 가면요 다 늙어가지고 앉아서 이제 공부해. 行ったら年のある方々が座って勉強しています。 그래도 늙은 사람들이 신학에서 또 목사 되고 눈깔이 빨개. それでも牧師になろうと目が真っ赤です。 그래 내가 또요 잔소리 또 막 이게 길을 꺾어버려. 私はまたそこに行って、彼らにこのようにまた言います。 당신들이 신학교 와서 목사 돼서 뭐 할 거야? あなた方が進学校に行って、卒業して牧師になって何をする？ 나이가 60, 50인데 もう年が60、50になっていて、 교회 가서 중직자, 장로, 권사 돼서 교회 살려. 教会の住職者、監視、長老となって教会を生かしなさい。 권사가 얼마나 아름다운 이름이야. 監視がどれほど美しい、 장로가 얼마나 아름다운 이름이야. 長老がどれほど美しいのか。 거기에 충성하고 현장 살리고 교회 살리라 이 말이야. そこに忠実なものとなり、教会を生かしなさい。 하지만 찬물 팍 부어버려. そこにそのようにまた気を折ってしまいます。 청년들이 신학교 나와야지. 青年たちが進学校に集まらなければいけません。 다 늙어가지고 뭐 할 게 없으니까 목사는 해볼까? 그런 사고방식으로 앉아서 신학교 되면 일본 망하는 거예요. もし年老いてやることがないから牧師でもしよう、そういう人たちでいっぱいになると日本はダメになってしま 자, いま 오늘 す。 본문은요, 일본 사람들과 우리 현장에 있는 사람들의 모습이에요. 今日の本文はこの日本という現場にいる人々の姿です。 자, 이들에게 뭘 줘야 되겠습니까? 彼らに何を与えるべきでしょうか。 복음을 줘야 돼요. 福音を与えなければいけません。 복음은 그리스도죠. 福音はキリストです。 복음은 운명을 바꾸는 거예요. 福音は運命を変えるものです。 부자 되는 게 아니에요. お金持ちになることではあり 병 ません。 고치는 게 아닙니다. 病気を治すことでもな 그 いのです。 인간의 가문의 운명을 바꿔주는 거라. 이 その 말이에요. 人のまた家系の運命を変えることです。 그리스도는 창세 전에 세상 지구가 만들기 전에 그리스도는 계셨어요. キリストは世々の前から創造の前からおられました。 그분이 인간을 몸을 입고 성육신해서 이 땅에 오셔가지고 우리 죄를 위해서 십자가에 죽으시고 우리를 구원하셨어. その方が肉となり受肉されて私たちを十字架で死ぬことで救われたわけです。 그리고 성천에서 성령으로 다시 오셔가지고 구원받은 심령 영혼 속에 심령 속에요 성령으로 내주하고 계신다. そして昇天なさり、また聖霊によって私たちの中に来て内住されているわけです。 지금도 역사하고 계시는. 今も働いておられます。 여러분 속에 계신다 이 말이에요. 皆さんの内側におられます。 늘 각인해야 돼요. いつも刻印しなければいけません。 복음
福音。 나의 운명을 바꾸시는 그리스도께서 내 속에 와 계신다. 私の運命を変えられたキリストが私の中に生きておられる。 여러분이 노력해서 운명 바꾸는 게 아니에요. 皆さんが努力して運命を変えるのではありません。 여러분의 운명은 그리스도가 바꾸시는 거예요. 皆さんの運命はキリストが変えられます。 이 운명은 구원받고 여러분 운명 바뀌었는데 여기서 말하는 운명은 하나님의 일을 할 수 있는 운명으로 바뀌어야 된다. もちろん皆さんは救われて運命が変わってますが、今言っている運命はこれからは神の働きができる運命へと変わっていかなければいけないというこ 이 とで 땅에 す。 우리 신분을 바꿔버렸잖아요. またこの身分、私たちの身分を変えられました。 우리가 이 땅에 세상 나라에 살고 있습니다. 私たちはこの世の国の中で生きています。 저 여러분 이 세상 나라가 필요해요. 世の国も必要です。 구원시킬 자가 있기 때문에. まだ救いに定められているものがいるからで 그러면 す。 여러분이 일본에 살면서 내가 이 세상 나라에 살고 있는 이유가 빨리 나와야 돼. なら皆さんがこの日本という世に生きている理由を早く見つけなければいけません。 돈 벌러 올 수도 있습니다. もちろん稼ぐために生きている人もいる 그거는 でしょう。 복음을 못 깨달을 때는 그런 생각할 수 있어요. 福音を悟れていないときはそういう考えもできるはずです。 그리고 돈도 벌어야 돼요. もちろん稼がなければいけません。 왜 돈을 벌어야 할 이유가 있을 거 아니에요. しかし稼がなければいけない理由がなければい 이 けない 돈이 のです。 왜 필요하냐 이 말이에요. なぜそのお金も必要なのか。 내가 일본에 와서 왜 일하고 있냐 이 말이에요. なぜ私が日本で働いているのか。 밥 3끼 먹으려고 내가 일본에 왔냐 이 말이에요. 3食食べるために日本で暮らしているのか。 그럼 불쌍하잖아요. それはかわいそうな人生 밥 です。 3끼는 한국에 가도 어느 가도 다 밥 3끼는 먹을 수 있어요. どこに暮らしても3食は食べます。 내가 모르고 어떤 사건을 통해서 한국에서 일본에 왔다. 여기 와서 눈이 열려야 된다 이 例え 말이에요. ばまたある事件を通して韓国から日本に来た人々もまた新しく目を開かなければいけません。 여러분 신분을 회복해야 돼요. 皆さんの身分を回復しなければいけません。 여기에 사는 이유. ここで生きている理由。 그런데 세상 나라를 사단이 지배하고 있는 사단의 나라잖아요. この世というのはサタンが支配しているサタンの国です。 사단이 공중 건세를 딱 잡고 있다. サタンが空中の権威を握っています。 사람을 딱 잡고 있다 이 말이에요. そのように人を握りしめているわけで 그래서 す。 하나님을 반영하는 일을 하는 거예요. そして神を反逆するような働きをしています。 그것이 문화를 장악하는 거예요. 文化を掌握します。 우상을 만들고 偶像も作り、 우상 숭배하게 만들고 偶像崇拝もさせ、 문화가 전부 다 하나님과 반영하는 문화를 만들어가는 거예요. すべての文化が神と敵対するような文化を作るのです。 여기에 여러분이 살고 있어요. そのような国に皆さんが生きています。 그런데 우리는 또 하나님 나라에 살고 있어요. しかし私たちは神の国で生きています。 공중을 뛰어넘어서 보좌의 축복을 받으며 산다 이 말이에요. 空中の力を乗り越え、御座の祝福を受けながら生きていくのです。 세상 나라는 지상이죠. この世の国は地上です。 사단의 나라는 하늘, 이게 공중이죠. サタンの国とは空中です。 우리는 하늘나라, 천성의 하늘나라의 보좌의 축복을 받으면서 살아간다 그 말이에요. 私たちは天の御国の御座の祝福を受けながら生きていくのです。 이게 복음이요. 복음은요, 우리에게 근세를 주시는 거예요. 福音は私たちにそのような権威を与えられます。 세상이 이길 수 있는 힘을 주시는 거예요. 世に打ち勝つことができる力を与えら 그래 れます。 근세는 위에서 주는 거라 이 말이에요. 権威は上から与えられるもの 내 です。 힘, 내 능력이 아니에요. 私の力、能力ではありませ 그래서 ん。 여러분이 기도하셔야 된다. だから皆さんが祈らなければいけないの 기도할 です。 때마다 하나님이 힘 주시고 능력을 주시는 거예요. 祈るたびに神が力と能力を与えられます。 기도 안 하는 사람은 세상에서 나는 실패하겠다는 말이에요. 祈らない人はもうこの世で失敗しますという。 아니 지금 실패하고 있어요. いや、今もうすでに失敗しているでしょう。 여러분이 지금 당하지 않았기 때문에 문제지 기도 안 하는 사람이 이미 실패하고 있는 ing 실패하고 있어요. 何かやられていないだけであって祈らない人はすでに失敗をしています。 여러분이 나중에 당할 때 여러분이 그때 깨달아요. 後に大きなことをやられてから悟るようになりま 내가 す。 힘이 없었구나. 私に力がなくて 내가 사단에게 당했구나. サタンにやられていた。 교인도 불신자도요 어려움은 와요. 信徒にも不信者にも苦しみは来ま 큰 す。 병도 찾아옵니다. 大きな病も来ます。 그러나 갓 병이 오는데도 기독 신자는 이길 수 있는 근세가 있어요. しかし病が来たとしてもそれに打ち勝つことができる力がクリスチャンにはあります。 사단을 무릎을 꿇을 수 있는 힘이 있다 이 말이에요. サタンを打ち砕く力があるのです。 그 속에서 하나님의 은혜, 능력이 나타나는 거예요. その中で神の力が現れます。 그래서 여러분이요 이 하나님의 근세가 권능이 충만해야 된다. なので皆さんが神の力、神の権威が満たされていなければいけませ 그래야 ん。 땅끝까지 가라는 말은 땅끝에 이 우리 지역의 흑암 문화를 뭡니까? 바꿔버린다 이 말. そうしてこそ地の果て、
この地域の暗闇の文化を変えることができるようになるのです。 이 지역에 여러분 허감 문화잖아요. この地域、文化が暗闇です。 이건요 한국에 누가 우리를 도와줄 수 없어요. どこか他の国で私たちを助けることはできません。 여러분이 하셔야 되는 거예요. 皆さんがしなければいけないことです。 그래서 복음 충만하라 이 말이에요. なので、福音で満たされていなければいけません。 예수가 아니라 예수 충만하라 이 말이에요. イエスではなく、イエスに満たされていなければいけ 자, ません。 오늘 본문은 귀신 들린 딸을 가진 여자가 예수님 찾아왔어요. 今日の本文は悪霊にとらわれている娘がいた女がイエスに訪ねてきます。 금년에도 여러분과 우리 모두에게는 반드시 문제는 찾아와요. 今年も皆さんに問題は必ずやってきます。 안 오면 좋겠지만 찾아옵니다. 来なければいいんですが必ず来ます。 분명히 어려움은 오게 돼 있어요. 確かに苦しみはやってきます。 자, 불신자는 말할 것도 없고 不信者はもう当然のことですが、 이 여자가 귀신 들린 딸이 귀신 들렸어요. この女性の娘が悪霊に苦しめられています。 예수님에게 찾아왔어요. だからイエス様を訪ねました。 영적 문제는 옛날에나 지금이나 똑같고 다 있습니다. 霊的問題は今も昔も同じであり、すべてがあります。 문제는 인간이 해결할 수 없다는 거예요. 問題は人間が解決できないということです。 어쩌면요, 일본에서 복음만 딱 잘 전할 수 있고 설명할 수 있으면요, 전도할 사람들이 일본이 오히려 한국보다 훨씬 문이 큰 문이에요. ある意味、本当に福音だけちゃんと説明できる人がいるなら、この日本の方が韓国よりも伝道の門は大きいはずです。 한국은 전도문 닫혔어요. 韓国は伝道の門が閉ざされてい 이제 ます。 집니다, 한국은. 이제 이게 이제 진다고 한국은 も 교회가 う韓国は教会が下っています。 이제 교회 힘이 없어요. 教会に力があります。 일본은 지금 보기에 전도가 안 되죠. 그게 답이라. 今、日本は伝道が成り立たないように見えますが、それが答 이 えです。 귀신이 많죠. 이게 답이야. 悪霊が働いているように見えますが、それが答えです。 영적 문제는요, 종교가 해결할 수 없어요. 霊的問題は宗教が解決できないからで 오직 す。 복음밖에 없어요. ただ、福音でしかできません。 영적 문제를 풀어주면 돼요. 霊的問題を解決してあげればいいのです。 풀어줄 수 있는 답이 그리스도밖에 없어. それができる答えがキリストしかありません。 딴 거 이야기하면 쓸데없는 거 하려 그리스도밖에 없어. 他のことは必要ないキリストしかないのです。 여러분, 한나라의 대통령이 돼가지고 얼마나 그 대통령이 아무나 합니까? 대통령이 되었는데도 자기 개인에게 영적 문제를 해결이 안 돼. いくら一つの国の大統領になったとしても、自分自身の霊的問題を解決することができません。 그렇게 큰일 해놓고 자기 영적 문제 와서 자살하잖아요. いくら大きな働きをしたとしても、自分の問題ゆえに自殺をします。 그렇게 큰 회사를 만들어서 회장님이 되었는데 자기 문제를 해결하지 못해 자기가 만든 건물에 뛰어내려 죽잖아요. いくら大きな会社を育て上げたとしても、自分の問題解決できず、またその会社から飛び降りて死んだりもします。 아무리 인기가 좋은 탤런트라도 자기 문제를 해결 못해. いくら人気があるタラントだ俳優であっても自分の問題を解決できません。 연예인 교회 좋아요. 芸能人がいっぱい集まる教会もいいでしょ 자기 문제는 해결이 안 う。 돼. しかし自分の問題が解決できない。 다 죽으면 뭐 십자가 이거 누구 십자가만 이게요. 쉽게 말하면 부끄러운 거예요. 韓国でも芸能人が死んだら全てその葬式場に十字架がかかっています。本当に恥ずかしいことです。 영적 문제를 해결 못해. 霊的問題を解決できません。 여러분 교회 왜 옵니까? なぜ皆さん教会に来ていますか？ 그리스도는 누굽니까? キリストは誰でしょうか？ 부자 되게 하기 위해서 성공하기 위해서 예수님 오신 거 아니잖아요. お金持ちになるために成功するためにイエスが来られたのではありま 나를 せん。 병 고치기 위해서 오신 게 아니잖아요. 病気を治すために来られたわけではありません。 부자 되게 하기 위해서 오신 게 아니잖아요. お金持ちのために来られたわけでもないです。 예수님 오신 이유가 있잖아요. イエスが来られた理由があります。 그걸 우리가 잡아야지요. それを私たちが握らなければいけません。 그런데 이 여자는 귀신 들려서 딸이 있는 여자는요. 이게 주님과 절대 만남이야. しかしこの女性はキリストとの絶対出会いがありました。 예수님이 아니고는 딸 문제 해결받을 수가 없어요. イエスでなければ娘の問題を解決することができません。 여러분 금년에 문제가 왔을 때 절대 만남을 가지셔야 돼요. 皆さんが今年も問題があったときに絶対的な出会いを持たなければいけません。 질병 있는 사람 있어요. 病気がある人もいるでしょう。
의사가 못 고치는 병도 있을 수 있어요. 医者が治せない病気を持っている人もいるでしょう。 여러분 과거 인생에 막 엉망인 사람도 있을 거예요. 過去の人生がめちゃくちゃな人もいるでしょう。 다 문제가 있습니다. すべての人に問題があります。 어떻게 하겠어요? どうするべきでしょうか。 이 문제를 가지고 절대 만남의 장소로 가야 돼요. その問題を持って絶対出会いというその場所に行かなければいけません。 교회 오지 말고 教会に来るのではな 예배만 く、 보지 말고 礼拝だけを見るのではなく、 절대 만남의 장소로 가시라 이 말이에요. 絶対出会いがある場所に行かなければいけません。 예수님께 찾아와 가지고요. 다윗의 자손이여 나를 불쌍히 여겨달라 그랬어요. イエス様に尋ねてきて、主よダビデの子よ、私を憐れんでくださいと言います。 고쳐달라고 한 게 아니에요. 直してくださいではありません。 우리는요 고쳐달라고 그러잖아요. 私たちは直してくださいと言います。 뭘 해달 뭐 자꾸 달라고 그러잖아요. 何かをくださいと言います。 이 이자가 어떻게 합니까? しかし彼女は何と言いますか。 다윗의 자손이었어요. ダビデの子を主よ。 다윗의 자손이라는 말은 메시아에게만 사용되는 호칭이에요. ダビデの子というのはメシアにだけ用いられる言葉です。 다윗의 자손에서 구세주가 오신다 이 말이에요. ダビデの子を通して救い主が来られるから。 그러니까 예수님 앞에 와가지고요 고쳐달라는 소리를 안 해요. なのでイエスの前に来て直してくださいではなく、 다윗의 자손이여 그렇게 말하는 거예요. 主よダビデの子よと言います。 이 믿음이 참 이 여자가 눈이 열렸어요. 本当に目が開かれている女性です。 예수가 메시아임을 발견한 거예요. イエスがメシアであることを発見しました。 그러면 자기 문제는 끝나는 거예요. となると自分の問題は終わるわけです。 예수님 당신은 다윗의 자손인데 당신은 창세기 3장 15절 여자의 후손의 주인공입니다. あなたはダビデの子であり、創世記3章15節の主人公であります。 당신의 출애굽기 3장 18절 어린 양 피의 주인공입니다. 出エジプト3章18節その血の主人公です。 당신이 이사야 7장 14절 임마누엘 주인공이십니다. イザヤ7章14節インマヌエルの主人公です。 주는 그리스도시요 주님은 그리스도십니다. あなたはキリストです。 이 고백을요 먼저 하는 거예요. その告白を先にするのです。 저는 여러분이 이 고백을 먼저 하기를 주의 이름으로 축복합니다. 私は皆さんもこのような告白が先にできることを主の皆で祝福します。 예수를 누려야 돼요. イエスを味わえなければいけ 이분이 ません。 누군가를 알아. 그래서 영혼이 잘 돼야 된다 이 말이에요. その方が誰なのかを知ること。だから魂が先に幸いでなければいけないので 우리는 す。 세상 거 육신 걸 잘하려고 기도해요. 私たちは世のもののために祈ります。 이 여자가요 오만 데 다 가봤을 거 아니에요. この女性もいろんなところに行ってみたでしょう。 안 돼요. しかしダメです。 그런데 예수님을 절대적으로 만나버렸어요. しかし絶対的な出会いがありました。 복음을 만나서 이제 福音と出会ったのです。 복음을 찾았어요. 福音を見つけました。 아는 게 아니에요. 知るのではなく、 여러분 아는 거는요 아니에요. 知るのは違います。 진짜 만남이 있어야 돼. 本当の出会いがなければいけません。 다윗의 자손이 예수요 그랬어요. 主よ、ダビデの子よ。 여러분 인생은 예수가 누군지를 아는 날부터 인생 바뀌어요. 皆さんの人生はイエスが誰であるのかを知る日から変わります。 그전에는 아닙니다. その前は変わりません。 자기 딸을 예수님께서 낳게 해 주신다는 확신이 이 여자는 있은 거예요. 自分の娘を治してくださるという確信があったのです。 교회 나올 때 확신이 있는 사람은 하나님 응답 받습니다. 教会に来ていながら確信がある人は神の答えを受けます。 아는 거하고 확신은 달라요. 知ることと確信は違います。 다 압니다. すべての人が知ってます。 귀신도 예수가 그리스도인 걸 아는데요. 悪霊もイエスがキリストであることは知ってます。 아니 귀신이 예수에 오니까 당신은 하나님의 아들인데 왜 나에게 오십니까? 떠나서요 그러잖아요. イエス様が来た時に悪霊があなたは神の御子なのになぜ私を苦しめますかと言いました。 귀신도 예수가 그리스도임을 알아요. 悪霊もイエスがキリストであることは知っていま 그러나 す。 귀신은요 안 믿어요. しかし悪霊は信じません。 귀신은 확신이 없어요. 안 믿기 때문에. 信じないから確信もありません。 여러분 확신이 있어야 돼요. 皆さん確信がなければいけません。 이 여자는 확신이 있었어요. この女性は確信がありまし 그러니까 た。 고쳐달라고 안 그래요. だから直してくださいではありません。 다윗의 자손이 예수여. 主よダビデの子よ。 당신은 구세주입니다. あなたが救い主です。 메시아입니다. メシアです。 모든 문제를 해결하신 분입니다. すべての問題を解決された方 여기에 です。 확신이 있는 거예요. そのような確信があるの 내 です。 딸을 고쳐주세요. 그런 말을 안 하잖아요. 私の娘を直してくださいではありません。 예수님의 근세를 알고 있어요. イエスの権威を知っています。 하나님의 아들이 오신 것을 마귀의 일을 매라러 오신 것을
알고 있어요. 神の御子が来られたのが悪魔の仕業を滅ぼすためであることを知っています。 예수님이 오시면요, 그 권세가 사단이 벌벌 떠는 그 이름인 걸 알고 있어요. イエスの皆はサタンが震え上がる皆であることを知っていました。 영적 문제는 과학과 의사로가 종교로 해결할 수 없음을 알 수 있어요. 霊的問題は宗教、医学、科学では解決できないことを知っています。 여러분, 예수가 정말로 누군지를 여러분 확신한다면 여러분 인생 바뀝니다. イエスが本当に誰なのかを皆さんが確信するなら、皆さんの人生は変わりま 알고 す。 있는 것뿐이에요. 知っているだけです。 문제 오면 딴 걸 잡아요. 問題が来たら他のものをつかみます。 문제 오면요, 해결할 수 없는 것 속에 들어가는 거예요. 問題が来たら絶対解決できないものを握ります。 당연히 예수 잡아야 되는데 当然イエスを握らなければいけな 그분이 い。 필연적인 분인데 彼が必然的な方なのに、 그분이 절대적인 분인데 絶対的な方なのに、 이 그리스도를 못 잡는 거예요. そのキリストを握れないのです。 다른 걸 잡기 시작하는 거예요. 他のものを握っています。 지금 교인이 이 영적인 체질이 안 된 거예요. ほとんどの生徒がこのような霊的体質になっていないのです。 여러분의 가정을 구원하실 분은 예수 그리스도예요. 皆さんの家庭を救われる方はイエス・キリストです。 여러분의 질병을 고치실 분이 예수 그리스도예요. 皆さんの病を癒される方もイエス・キリストです。 여러분의 경제 문제도 해결해 주실 분이 예수 그리스도예요. 経済の問題を解決される方もイエス・キリストです。 여러분의 고민도 해결해 줄 수 있는 분이 예수 그리스도예요. 皆さんの悩みを解決できる方もイエス・キリストです。 그게 확신이 있어야 돼요. そこに確信がなければいけません。 그러면서 예배 보는 거요. そして礼拝を捧げるのです。 확신 가지고 예배 봐야 여러분의 은혜가 넘치는 거예요. 確信を持って礼拝を捧げてこそ恵みも溢れるわけです。 주려면 주시고 안 주려면 안 주시고 못 받아요. くれるんだったら受けます。くださらないならいいです。それではダメです。 천국은 가겠죠. 구원받았다면. もちろん救われているなら天国は行くでしょう。 응답은 없어요. 答えはありません。 여러분 성경에만 말하고 있는 영적 사실 아시잖아요. 聖書でだけ語られている霊的事実を皆さんは知っているはず 에덴 です。 동산의 아담과 하와가 사단에서 속았잖아요. エデンの園でアダムとエバがサタンに騙されました。 예수님 그리스도 잡아야 될 거 아니에요. キリストを握らなければいけま 하나님 せん。 말씀 잡아야 될 거 아니에요. 神の御言葉を握らなければいけません。 여기가 사는 곳이니까 そこが生きる道であるからで 뭘 す。 잡았어요? 사단의 말을 잡았잖아요. しかし、サタンの言葉を握りました。 이놈이 좋은 걸 갖다 주니까 サタンが良いものを与えている。 날 잘되게 해주는 말을 하니까 私がうまくいくようなことを言うから。 날 위해 주는 척 이야기를 하니까 私のために言っているように見えるからで 그게 す。 세상이잖아요. それがこの世です。 세상 걸 보여주잖아요. この世のものを見せます。 너 이 하나님 믿지 말라 안 그러잖아요. 하나님 믿어. 神を信じるなとは言いません。信じさせます。 말씀도 비슷하게 이야기하잖아요. 御言葉も似たような御言葉を聞かせます。 예수 하나님 너 죽는다 그랬잖아요. 神は必ず死ぬと言いました。 내가 죽을까 하는 아주 말씀 가지고 조금 바꾸는 거예요. しかしサタンは本当に死ぬのかと、そのように御言葉を変えていきます。 지금도 똑같아요. 영적 문제와 사단의 역사는. 今も霊的問題とサタンの働きは同じです。 노아 홍수 보소 전부 다 세상 바라보다가 망했잖아요. ノアの洪水の時も全てが世を見上げていた中で死にました。 방주 안에 들어와야 되는데 箱舟の中に入ってこなけれ 그리스도 ばい 안에 けな 와야 い。 될 거 아니에요. キリストの中に入ってこなければいけない。 복음 안에 있어야 될 거 아니에요. 福音の中にいなければいけ 예수 な 안에 い。 있어야 될 거 아니에요. イエスの中にいなければいけないのに、 세상 안에 있는 거예요. 世の中にいるのです。 지금도 똑같다니까요. 今も同じです。 교인들이 방주 안에 못 들어옵니다. 信徒たちが箱舟の中に入ってこれますよ。 여러분이 방주는요. 내 속에 방주가 있는 거요. 私の内側に箱舟があります。 문제와 어려움과 사건이 있을 때만 내가 방주 속에 들어가야 돼. 問題、苦しみ、思い煩いの中にいるときに箱舟に入っていかなければいけません。 홍수 난 것을 안 믿는 거요. しかし洪水が起こるということも信じません。 내가 어려움과 재앙조차 찾아올 걸 안 믿는 거라 이 말이. 私に災い、呪いになるということを信じないのです。 요행을 바라보지 마세요. そのような何か運を見上げないでください。 운과 재수를 기다리지 마세요. 運が良ければと考えないでください。 여러분은 방주 안에 있어야 돼요. 皆さんは箱舟の中にいなければいけません。 바벨탑 そして 사건. バベル島の事件。 지금도 하나님 없이 너가 성공할 수 있다는 거 아니에요. 今も神がいないままで成功できるということです。 교회는 다녀. 教会には通います。 예배도 보고 헌금도 해. 礼拝も捧げ、献金もします。 그러나 바벨탑 세워. しかし、バベル島を建てなさい。 네 힘으로 살아야 될 거 あな 아니냐. たの力で生き延びなさい。 아주 맞는 말이에요.
本当に正しいことです。 이거 세상 사람들요 들어보면요 아주 맞는 말이라니까. 世の人が聞くと本当に正しいこと 너가 です。 노력해야지. あなたが努力しな 너가 ければ、 힘써야지. あなたが力を尽くさ 너가 なければ、 잘해야만 돈 벌 수 있지 않냐? あなたがうまくやってこそ稼げる。 딱 맞는 말이에요. ぴったりな話です。 그러나 틀린 거예요. しかしそれは間違いです。 여러분의 운명은 하나님 손에 있는 겁니다. 皆さんの運命は神の手にあります。 광야길의 운명은 하나님 손에 있는 거예요. 荒野の運命は神の御手にあります。 내가 잘하고 못하고 잘할수록 망하는 거예요. 私がうまくするしない、うまくすればするほど滅びるだけ 그냥 です。 주님 따라 언약에 따라 가면 되는 거예요. ただ主に従って契約の箱に従って進めばいいのです。 아무것도 하지 말라는 게 아니에요. 何もしなくていいという話ではありません。 바벨탑 세우지 마세요. バベル塔を建てないでください。 그래가지고 좀 생기면 교만해지는 거예요. そして何かができるようになればまた傲慢になります。 나하고 뭔가 상관이 없이 하나님 축복을 주셔야만이 내가 교만하지 않을 수 있는데 내가 내 힘으로 뭘 돈을 벌고 뭐 올려놓으니까 이게 이제 교만되는 거예요. 何か私とは関係ない神の祝福があればそうならないのですが、私の力で何かを成し遂げるので傲慢になるわけです。 자, 예수님께 찾아왔어요. この女性がイエス様に尋ねてきました。 다윗의 자손 예수여 그랬어요. ダビデの子、主よと言いま 자, す。 이 말씀을 들은 예수님께서 이 여자에 대해서 어떻게 반응합니까? その言葉を聞かれたイエス様がどのように反応されますか？ 한 말씀도 대답지 않아요. 一言もお答えになりませんでした。 침묵이에요. 沈黙されます。 말씀을 해주셔야지. 何か御言葉を仰せられなければいけないので。 그런데 말씀을 하는데 뭐라고 그거 말씀합니까? イエス様は口を開きましたが何と言いますか？ 나는 이스라엘 양 외에는 보내심을 받지 아니하였다 그랬어요. 私はイスラエルの羊たち以外のところには使わされていませんと言い 너는 ます。 이스라엘 사람이 아니잖냐? その女性はイスラエル人ではないじゃな 너는 いか。あな 이방인이잖냐? たは違法人だろう。 너하고는 상관이 없다 이 말이에요. 私とあなたは関係がない。 예수님이 거절해버려요. イエス様がそのように嫌だと言います。 침묵하고 거절해요. 沈黙して拒否します。 그리고 또 뭐라고 말씀합니까? そして何と言いますか？ 갈수록요 예수님 말씀이요 상처를 주는 거예요. もっとひどいことを言って傷になるようなことを言われます。 잔예의 떡을 개들에게 던짐이 마땅치 아니하다 그래요. 子供たちのパンを取り上げて子犬に投げてやるのは良くないことです。 잔예에게 주지 어떻게 개에게 주냐 이 말이에요. 子供に与えるものを犬には与えないと言います。 다른 말은 가난한 여자 너는 개다 그 말이에요. だから言い換えると、あなたはカナンであるの人であるあなたは犬であるということです。 유대인들은요 이방인을 개라고 취급해요. ユダヤ人たちは違法人を犬扱いします。 교회 와가지고 여러분이 금년에 영적인 24시 하는데 여러분이 기도해도 응답이 없어요. 그럴 수가 있어요. 皆さんが教会で今年また霊的に24を目標にやっていきますが、祈っても答えがない時もあります。 내가 부르짖는데 하나님은 침묵할 수 있어요. 私が呼び求めても神が沈黙する時もあり 더 ます。 나아가 거절할 수 있습니다. また神がそれを拒否する時もあります。 이게 신앙생활의 장벽이에요. それが信仰生活の城壁です。 여기서 다 무너지는 거예요. ここで全て崩れてしまう。 분명히 구하고 찾으면 응답 주시는데 내가 부르짖고 문제를 가지고 왔는데도 주님은 침묵해버려요. 確かに求めるなら答えられると約束されていますが、私が求めたところで主は沈黙する時があります。 거절해버립니다. またそれを拒否します。 던져주면 좋은데 받는 게 하나도 없어요. 投げてくれればいいんですが何もくださりません。 아셔야 돼요. それを知らなければいけません。 모르면 여러분 신앙생활 여러분 중도에 스톱되는 거예요. 知らなければ皆さんの信仰生活は途中で止まります。 주님은 테스트합니다. 主はこのようにテストをされ 이 ます。 여자를 뭐하면 테스트하고 있다니까요. 今この女性をテストされているのです。 진짜 계속 멸시하고 무시하고 침묵하잖아요. 蔑視して無視するような言葉を言われます。 자, 이 여자가 예수님에 대해서 어떻게 반응합니까? この女性がイエスに対してはどのように反応しますか？ 25절 보면 절하고 엎드리면서 주여 저를 도우소서 그래요. ひれ伏して主よ私をお助けくださいと言います。 아예 엎드려 버려. ひれ伏してしまいます。 그리고 저를 도와달라 그럽니다. そして私をお助けくださいと言います。 만나야 할 사람이 누군가를 알았기 때문에.
本当に出会わなければいけない人が誰であるのかを知っていたからです。 자기 문제를 해결하실 분이 그리스도밖에 없음을 알았다는 거예요. 自分の問題を解決できる方がこのキリストしかいないということを知ったからです。 그렇게 멸시하고 무시하고 침묵하는데 이 여자는 어떻게 합니까? 전하면서 엎드려서 도와달라 그래요. そのように蔑視して無視するキリストに対してむしろ自分がひれ伏してお助けくださいと言います。 개들도 주인의 상에서 떨어지는 부스러기를 먹나이다. そして子犬でも主人の食卓から落ちるパンくずはいただきますと言います。 개라이면 저가 개입니다. 私は犬ですと。 개들도 주인의 상에서 부스러기 먹습니다. 犬であっても主人の食卓から落ちるパンくずはいただきたい 나에게 です。 은혜 주십시오. 私に恵みをください。 이 포기하잖아요. 諦めません。 계속 매달립니다. 続けて掴みます。 여러분 금년에는 도전하세요. だから今年は皆さんも挑戦してください。 새해 여러분 도전 메시지 많이 들었을 거예요. 新年挑戦という単語をたくさん聞いています。 도전은 편안한 가운데 도전하는 게 아니에요. 楽な中で挑戦ではありません。 캄캄해요. 真っ暗です。 응답도 없어요. 答えもないようです。 침묵합니다. 沈黙です。 완전히 자존심 다 부서지는 거예요. プライドも完全に崩れます。 여러분 하나님 은혜 받는데요. 가장 우리에게 이 못된 버리심의 자존심이. 神の恵みを受けるときに最も邪魔になるのがこの自尊心です。 이 자존심은요. 원죄의 뿌리요. この自尊心というのは現在の根っこです。 교인들이 자존심 가지고 있어요. 信徒たちも自尊心を持っています。 딱 말하면요. 누가 뭐 설교 시간 날 쳤지, 저 사람은 날 비우 쓸데없는 자존심. あの牧師が私のことを言った。あの人が私のことを言った。くだらない自尊心です。 자존심은 축복 못 받아요. それは絶対祝福がありません。 의사가 이 사람 치료하러 왔는데 당신이 암입니다. 당신이 이 병입니다. 변명 이야기하면 자존심 세우겠어요? 말 듣고 치유받아야지. 自分の体を癒すために病気に行ったら医者があなたはこういう病気ですと言われたときに自尊心を立てますか？その言葉を聞いて癒されなければいけません。 자존심 가지고 예배 봐. しかしプライドを持ったまま礼拝をしたい。 쓸데없는 자존심. くだらないプライドを持って 아무 필요 없는 거예요. 何も必要がないもの。 부탁합니다. 우리 교인들은요. 주님 앞에 말씀 앞에 자존심 세우지 마세요. 皆さんは主の前で御言葉の前でプライドを立てないでください。 딱 말씀 앞에 엎드려야 돼요. 御言葉の前でひれ伏さなければいけません。 주여 도우소서. 私をお助けください。 개라도 괜찮습니다. 子犬でも大丈夫です。 부수기라는 은혜도 나에게 주옵소서. パンくずのような恵みでもください。 예수님께서 뭐라고 말씀합니까? 主が何と答えられますか？ 이걸 응답 받는 거예요. だから答えられるんです。 응답은 교회 오자마자 받는 게 아니에요. 答えは教会に来るからといって受けるものではないです。 하나님은 가짜에게 주지 않아요. 神は偽物には与えません。 하나님은 진짜 믿음 가진 자에게 주시는 거예요. 神は本当の信仰を持った者に与えられる。 여자여 내 믿음이 크도다 그랬어요. 女の方、あなたの信仰は立派です。 믿음도 별 볼로 없는 믿음이 있어. 信仰も何でもないような信仰があります。 적은 믿음이 있어. 小さな信仰も 그냥 あります。 구원만 받은 믿음이 있어. ただ救いを受けただけの信仰もあります。 네 믿음이 크도다. あなたの信仰は立派です。 그 말은 믿음은 자라나야 되는 거예요. それは信仰は育たなければいけないということです。 은혜 받으세요. 恵みを受けてください。 말씀 앞에 팍 납작 엎드리고 御言葉の前で完全にひれ伏してくださ 네 い。 믿음이 크도다. 네 소원대로 될지어다 그랬어요. あなたの信仰は立派です。あなたが願う通りになるように。 영혼이 잘 되라 이 말이요. あなたの霊、魂が幸いでなけ 네 ればいけない 영혼이 잘 되구나. 魂が幸いです。 네 영적인 힘이 있구나. 霊的力があります。 범사에 달려고 강건하기를 원하노라. だから全てのことが幸いであって健康であることを願う。 네 소원대로 되리라. あなたの願う通りになるだろう。 그때부터 딸이 나왔다 그랬어요. 彼女の娘はすぐに癒されたと書いてあり 그럼 ます。 집에 가보니까 귀신 들린 딸이 나와버렸어요. 家に帰ってみると悪霊にとらわれていた娘が治されています。 결론을 맺습니다. 結論です。 금년에 이제 1월인데 여러분 많은 문제와 어려움이 올 수 있어요. まだ1月の始まりですが、多くの問題が来るかもしれません。 교회 와서도 문제 있고 教会に来ても問題があ 시비 る。 거는 사람이 있고 自分にまた何かをする人もいるでしょう。 기분 나쁜 일도 생기고 気分悪いようなことも 헤비 내세요 하면 막 기분 나쁜데 뭐 나쁜 일도 있을 수 何 있어. か会費などお金のことで気分悪くなるようなこともあるでしょ 또 바깥에 나가면 집에 현장에 많은 일들이 う。 생길. また皆さんの家庭にも現場にもいろんなことが起こるでしょう。 어떻게 하겠어요? どうしますか？
성질대로 할 거예요? 皆さんの性格通りにしてしまいますか？ 이 가난 여자 믿음 딱 잡으세요. このカナンの女の信仰を握ってください。 너희들도 이렇게 살아라 이 말이에요, 주님이. 主はあなた方もこのように生きなさいと言われます。 너희도 포기하지 말고 도전하라 이 말이에요. あなた方も諦めずに挑戦しなさいと言われ 너희들도 ます。 응답 받으라는 거 아니에요. あなた方も答えを受けなさいということです。 이 가난 여자는 도전하는 여자예요. このカナンの女性は挑戦した女性です。 물러서지를 않아요. 下がったりはしません。 하나님은 매일 우리를 테스트하십니다. 神は私たちをいつもテストされます。 예수가 그리스도인 것에 확신한다면 포기하지 말고 도전하세요. イエスがキリストであることに確信するなら諦めずに挑戦してください。 그때 흑암은 무너집니다. そのような時に暗闇は打ち砕かれます。 무너지고요. 복음에 눈에 보이는 축복이 나타나는 거예요. 打ち砕かれて目に見える祝福も現れてきます。 자, 1월달 한 번도 가보지 못한 길을 갑니다. 1月、一度も歩んだことがない道を歩いていきます。 여러 가지 문제 오는 거 어떻게 보면 좋을 수도 있어요. いろんな問題があるのもある意味いいかもしれません。 문제 속에 답이 있고 축복이 있기 때문에 問題の中に答えがあり祝福があるからです。 금년에는 정말로 한 해 많은 응답을 받는 우리 동경 임마누엘 교회 되시기를 주의 이름으로 축복합니다. 今年は多くのまた答えを受ける東京インマヌエル教会の皆さんになることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 우리의 믿음이 정말로 큰 믿음이 되게 하시고 私たちの信仰が優れた素晴らしい信仰となり、 그리스도 안에 모든 것이 다 들어있음을 발견하는 믿음 되게 하시고 キリストの中に全てがあるものを発見することができる信仰となり、 정말로 그리스도를 통해서 금년에는 큰 믿음을 소유해서 응답과 생산적인 믿음이 있게 축복해 주옵소서. キリストに対して立派な信仰を持って、今年は答えとまた生産的な祝福があることを願います。 개인과 가정과 교회가 현장에 살아나는 한 해가 되게 하옵소서. 個人、家庭、教会、現場が生かされる一年となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.